Handa dāni mayantaṃ bhagavantaṃ vācāya abhigāyituṃ. Pubbabhāganamakārañceva buddhānussatinayañca karoma se. Bhagavato ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato แด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato ผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Taṃ kho pana bhagavantaṃ evaṃ kalyāṇo kittisaddo abbhuggato. พระกิตติศัพท์อันงามของพระผู้มีพระภาคเจ้านั้น ได้พ้นไปแล้วอย่างนี้ว่า Itipi so bhagavā เพราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้านั้น Arahaṃ เป็นผู้ไกลจากกิเลส Sammāsambuddho เป็นผู้ ตรัสรู้ชอบได้โดยพระองค์เอง Vijjācaraṇasampanno เป็นผู้ถึงพร้อมด้วยวิชชาและจรณะ Sugato เป็นผู้ไปแล้วด้วยดี Lokavidū เป็นผู้รู้โลกอย่างแจ่มแจ้ง Anuttaro purisadammasārathi เป็นผู้สามารถฝึกบุรุษที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า Satthā devamanussānaṃ เป็นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย Buddho เป็นผู้รู้ ตามด้วยธรรม Bhagavāti เป็นผู้มีความจำเริญจำแนกคำสั่งสอนสัตว์ ดังนี้ Handa mayaṃ buddhābhigītiṃ karoma se. Buddhavārahantavaratādiguṇābhiyutto พระพุทธเจ้าประกอบด้วยคุณ คือความประเสริฐแห่งอรหันตคุณเป็นต้น Suddhābhiñāṇakaruṇāhi samāgatatto มี santicittaṃ. ข้าพเจ้าไหว้พระชินสีห์ ผู้ไม่มีกิเลสพระองค์นั้น ด้วยเสียงกล่าว Buddho yo sabbapāṇīnaṃ saraṇaṃ khemamuttamaṃ.